봄날 이금차 개나리꽃이 활짝 피었습니다. 버드나무에 물이 올랐습니다. 올봄 여자들 옷차림 만큼이나 밝고 환한 봄이 밤사이 비를 뚫고 성큼 걸어왔습니다. 비봉산에 올랐습니다. 찰랑이는 조롱박에 물 한 모금 마시고 너무 작고 예쁜 꽃들 눈여겨보지 않으면 보이지 않는 남색 꽃 이파리 속의 노란 꽃을 사는 날 동안 가장 아름답게 피어있자 우리 영록색이 린끼나는 나뭇들 흔들고 달아나는 바람은 또 얼마나 장난꾸러기인지 무늬도 나는 모양도 똑같이 생긴 나비 한 쌍 리듬 타는 숲속은 온통 축제 그냥 거기 서 있기만 하면 됩니다. 불쑥 어깨춤이 올라와도 좋습니다. 주님 사랑합니다. 또 사랑해주시니 감사합니다. 저는 안성이 점점 더 좋아집니다.